มื้อนี้ตอนแลงอาตมาก็มีนิทานมาเว้าสู่ญาติโยมฟัง ให้เป็นคติสอนใจ มีแม่ผู้หนึ่งเพิ่นมีลูกอยู่สามคน ลูกผู้แรกนี่เป็นนักธุรกิจใหญ่ ร่ำรวย คนที่สองนี่เป็นนายแพทย์ใหญ่ อยู่โรงพยาบาลแห่งหนึ่ง ทั้งสองนี่ก็ไปมีครอบครัวอยู่ทางอื่น ส่วนลูกคนที่สามนี่บ่มีอาชีพหยัง ผู้พี่ชายทั้งสองนี่ก็เลยจ้างให้ลูกชายคนน้อยนี่ดูแลแม่ ว่าซั่นเด้ว่า โดยการจ้างให้เดือนละ 10,000 อย่าให้แม่ลำบาก ผู้ลูกชายถึงแม่บ่ถูกจ้าง ก็อยู่กับแม่ตลอด บ่เคยถิ่มแม่ไปไส เพราะว่าเนื่องจากแม่นี่เป็นโรคหัวใจ ทุกมื้อทุกมื้อนี่ ผู้ลูกชายคนที่สามก็สิไปหาแนวอยู่แนวกิน หาให้แม่ แม่อยากได้หยังก็ให้บอก สิซื้อมาให้ ประมาณนี้นะ คอยอุปัฏฐากแม่ว่าเถาะไป ชีวิตเทิงชีวิตนี่ก็ต้องคอยอยู่กับแม่ บ่มีโอกาสไปเที่ยวสังสรรค์ บ่มีโอกาสไปหาคู่ครอง ละมื้อหนึ่งหัวใจผู้แม่นี่กำเริบหนักเลย ผู้ลูกชายคนใหญ่ก็ได้ยินข่าวว่าผู้แม่นี่หัวใจกำเริบ ก็ยอมพักจากการงานเด้ แล่นมาหาแม่ ผู้ลูกชายคนที่สองที่เป็นแพทย์ก็ฟ้าวไปปรึกษากับแพทย์ทั่วประเทศ ว่าควรสิรักษาแม่นี่จั่งใด อยากให้แม่มีชีวิตอยู่ต่อ ส่วนคนที่สามนี่ก็คอยเป็นห่วงแม่ เฝ้าแม่อยู่โรงพยาบาล ซึ่งแม่ก็นอนนิ่ง บ่เคลื่อนไหว มีสายน้ำเกลือระโยงระยาง จนว่ามื้อหนึ่ง ลูกชายคนที่สองที่เป็นแพทย์ ก็ได้หัวใจของคนหนึ่งเอามาให้แม่จนได้ ก็คือการผ่าตัดเปลี่ยนหัวใจ 2-3 มื้อต่อมาแม่ก็ฟื้นขึ้น ผู้แม่เห็นลูกชายสองคน ลูกคนที่หนึ่ง ลูกคนที่สอง นั่งอยู่ข้างเตียง ก็ด้วยว่ามื้อแรกก็บ่ค่อยได้มีแฮง ก็เฮ็ดให้ผู้แม่หลับไปอีก มื้อที่สองก็ฟื้นขึ้นมาอีก เห็นลูกชายสองคนนั่งเฝ้าแม่อยู่บ่ไกล ผู้แม่ก็ถามว่า น้องไปไส ส่วนลูกชายทั้งสองก็ปัดตอบ บ่อยากตอบแม่ มื้อที่สามแม่ก็ถามอีก น้องไปไส เจ้าตอบแม่เดี๋ยวนี้ ผู้ลูกชายคนที่สองก็โอบมือแม่ไว้ แล้วก็หลั่งน้ำตาออกมา แม่ ตอนนี้น้องนี่อยู่กับแม่แล้วเด้อ เอ้า คือว่าจั่งซั้นล่ะท้าว แม่ฟังดีๆ เด้อ เมื่อประมาณอาทิตย์ที่แล้ว ผู้น้องนี่ได้โทรมาบอกผม ว่าผมนี่ถึงอยู่ก็บ่มีประโยชน์ ผมขอมอบดวงใจนี้ให้แม่เด้อ ก็ขอขอบคุณหลายๆ ที่อ้ายทั้งสองนี่คอยเป็นห่วงแม่ตลอด คอยส่งเงินมาให้แม่ใช้ ผมขอลาก่อน ว่าซั่นเด้ว่า ผู้พี่ชายคนที่สองก็ห้ามปราม มึงอย่าเฮ็ดหยังบ้าๆ เด้อ อ้ายก็สิหาทุกวิธีมาดูแลแม่ หลังจากนั้นลูกชายคนที่สามก็ตัดสายไป กว่าพี่ชายคนที่สองสิขึ้นมาพ้อ น้องชายก็เอามีดปอกผลไม้นี่ปลิดชีพเจ้าของ หัวใจเต้นตุบๆ เบาๆ ทางแพทย์พยาบาลนี่ก็ฟ้าวเร่งดูแลรักษา ก็เนื่องด้วยว่าผู้ลูกชายคนที่สามนี่เสียเลือดมากเกินไป ก็เลยบ่สามารถยื้อชีวิตได้ ผู้หมอผู้เป็นพี่ชายก็ได้ยินคำสั่งเสียจากน้อง ว่าอยากเอาหัวใจเจ้าของนี่ไปให้แม่ ก็เลยผ่าตัดหัวใจจากน้องชายนี่มาใส่ให้แม่ แม่ได้ยินจั่งซั้นนี่ โอ้ย ฮ้องไห้เสียใจ ฮ้องไห้โฮเลย เป็นหยังบักหำคือเฮ็ดจั่งซี้ จั่งใดจั่งเอาชีวิตเจ้าของมาแลกกับชีวิตแม่ ก็เฮ็ดให้แม่เสียใจอยู่โดนเติบเด้ หลังจากออกจากโรงพยาบาล ผู้พี่ชายทั้งสองก็ไปจ้างหมอพยาบาลคนรับใช้นี่ ให้มาดูแลแม่แทนน้องชายเจ้าของ ทุกครั้งที่แม่นี่คิดฮอดลูก ผู้แม่ก็สิเอามือกุมหัวใจไว้ ฟังจังหวะการเต้นของหัวใจ บักหล่าคือสิอยู่กับแม่ตลอดเนาะ แม่คิดฮอดเจ้าเด้อ